나 이렇게 밤이 있어서 이렇게 첨벙 첨벙 치는 차가운 시린 바다 칼바람 막 불고 뭐 회 한 줌 먹고 되게 좋았는데 네 근데 그런 것도 못했어요 시린 바다였어요 나한테 피아노지지 않아요? 피아노? 그냥 응 그냥 갈까요? 그래 올라갈까요? 너 어떻게 치마에 붙잖아 잠깐만 왜 이렇게 하나? 잠깐만 대결하만 아니 아니 배 돼 왜 이렇게 하고 니가 앞으로 올라가잖아 나 이걸 이렇게 입고 이렇게 다리가 안 벌려져서 어 벌려진다 응? 대신 잡아 슉 갔다 여기 안 가야 응 우리 처음에 아까 처음에 나왔을 때 나왔던 노래야 이거 아 진짜요? 어제는 이 떠난 그대를 잊지 못하는 내가 미웠죠 하지만 이제 깨달아요 그대만의 나였음을 다시 돌아올 그대위에 내 모든 걸 들을 테요 우리 이대로 영원히 헤어지지 않으리 우리 이대로 영원히 헤어지지 않으리 나 오직 그대만을 헤어지지 않으리 나 오직 그대만을 헤어지지 않으리 야 이거 완전 침 나갔어 오빠 너 후 노래 잘 해야 되거든 찍어줄게요 찍어줄게요 아니 찍어주는 게 중요하지 않아 너가 봐야지 여기 아니래 여기 아니래 여기 하니까 여기 맞잖아. 누나 노래 선곡을 좀 해볼게. 응. 이 노래 할 줄 알았어 당연히. 당연히 제주도면 이 노래 틀 줄 알았어 진짜. 왜 나 오징어 같냐.